안녕하세요, 원더재빈입니다. 자, 오늘은요, 오늘 유튜버 원더재빈과 함께하는 첫 먹방을 찍을 텐데요. 오늘은 피자헛에 관련한 피자를 먹어보도록 하겠습니다. 야, 오늘 정말 푸짐한 피자가 있습니다. 자, 오늘 첫 번째는 콤비네이션 피자고요. 두 번째는 알로에 하와이 피자입니다. 자, 그럼 오늘 함께 먹어보도록 할까요? 먼저 이 피자를 한번 먹어보도록 하겠습니다. 식으로 복숭아 아이스티. 이거는요, 한번 핫소스 한번 뿌려볼게요.
정말 감동이다. 와, 알로에 하와이도 소스 한번 뿌려볼게요. 이거는 팝콘 치킨. 여기에다 팝콘 치킨을 좀 뿌려서 먹어보도록 하겠습니다. 이거
핫소스 또 있죠. 또 부을게요. 네, 오늘 이렇게 피자 먹방을 해봤는데요. 저는 다른 유명한 먹방 유튜버들처럼 많이 먹지는 못했지만 어떤 메뉴든 맛있게 먹는 먹방 영상을 찍어보도록 하겠습니다. 자, 오늘 시원한 아이스티로 마무리하면서 이만 인사드릴게요. 안녕, 바이.